ธิดาลาวพร้อมแล้ว วันที่บ่มีพ่อภูแม่เพิ่ง แต่ก็ยังโชคดีมีศิษย์พีเคเป็นผู้นำหน้าพาทาง แล้วก็ยังมียายรุ่น ยายสีตึง แม่เพชรเนาะ หรือว่ายายเพชร พีไฟ ยืนขนาบข้าง พากันเอาธิดาลาวไปขึ้นขบวนรถแห่ในงานมื้อนี้นั่นเอง สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามหลายสิ่งหลายอย่างหลายมื้อแล้วที่พวกเฮาคองคอยอยากเห็นน้องธิดาลาวมาโชว์ลีลาครั้งแรก อยู่ในขบวนแห่เทียนพรรษาอยู่ที่จังหวัดอุบลราชธานี ความจริงแล้วเขาเจ้าเดินทางออกจากนอนนาคาเฟ่ตั้งแต่มื้อวานนี้ มื้อวานนี้ก็มีหลายสิ่งหลายอย่างเนาะ ที่เป็นเรื่องราวที่น่าภาคภูมิใจ แล้วก็เป็นเรื่องราวที่พ่อๆ แม่ๆ แสดงความดีใจมายังน้องธิดาลาว บ่ว่าจะเป็นพ่อฮักแม่ฮัก ทั้งคุณลุงสมุทรปราการ โอ้ย พากันทุ่มเทให้กับลูกเต้าเหล่ากาผู้ที่มีชื่อว่าเจ๊หลอย หรือว่าน้องธิดาลาวนี่ ความฮักความแพงนี่ ธิดาลาวคงจะบ่มีวันลืมเนาะท่านผู้ชมเนาะ หลังจากนั้นก็พากันเดินทางออกบ้านตั้งแต่มื้อวานนี้ตอนสายๆ บ่ายๆ แล้วก็มานอนอยู่ทางจังหวัดอุบล และห่างจากงานไปก็สิประมาณ 40-50 กิโลนี่บ่ท่านผู้ชมเอ้ย แล้วเช้ามื้อนี้พวกเจ้าฮู้บ่ ตื่นขึ้นมาแล้วก็มานั่งแต่งหน้าด้วยตนเอง คนอายุ 12 ปี นั่งแต่งหน้าตั้งแต่เช้า มีคนมานั่งให้กำลังใจก็มียายสีตึง แล้วก็ยายรุ่น ศิษย์พีเคเป็นผู้ถ่ายคลิป แล้วก็มียายเพชร แล้วก็มีพี่ฝ้าย พี่ฝ้ายน่าจะขึ้นไปดูแลธิดาลาวขนาบข้างครูเนาะ ในขณะที่พ่อภูแม่เพิ่งก็ยังอยู่ที่ต่างประเทศอยู่ท่านผู้ชม แต่ว่าเพิ่นก็ติดตามใกล้ชิดใด ติดตามใกล้ชิด ติดตามแบบบ่ขาดสายตาโลดแหละ แนะนำลูกเต้าเหล่ากา มาเบิ่งว่าการที่บ่มีพ่อภูแม่เพิ่ง ซึ่งเป็นกำลังใจที่สำคัญ มายืนขนาบข้างเวที มายืนขนาบข้างขบวน น้องธิดาลาวจะทำได้ดีขนาดใด อันนี้อาจจะเป็นบททดสอบที่สำคัญอีกบทหนึ่ง คันถ้าขาดพ่อพ่อแม่แม่ยืนขนาบข้าง ถ้าน้องเฮ็ดออกมาได้ดี นั่นหมายความว่าน้องมีวิวัฒนาการเพิ่มขึ้นจากเดิมหลายเท่าโต ท่านผู้ชมเอ้ยเนาะ หลายเท่าโตเลยแหละ และข้อยก็มั่นใจว่าธิดาลาวต้องเฮ็ดได้แน่นอน เป็นครั้งแรกที่เข้าขบวนแห่นี่ และก็เป็นครั้งแรกที่น้องจะได้เห็นต้นเทียนที่มันใหญ่ๆ ขบวนแห่เทียนพรรษาที่ว่ามันใหญ่ๆ เลยทุกคนเอ้ยเนาะ เอารายละเอียดให้ทุกคนไปชมคลิปนี้สั้นๆ ซะก่อน แล้วจั่งมาว่ากันในช่วงต่อไป เชิญไปชมคลิปนี้พร้อมๆ กันเลยทุกคนเนาะ เอา ย่างซุ่มน้อยค่ะ ตอนนี้ธิดาลาวหิวข้าวอย่างแฮงค่ะพี่น้อง คันแม่นกินช้างก็สิบ่เหลือ กินเสือก็สิบ่อิ่มว่าซั่น แล้วเห็นหยังสิซื้อเอา ซื้อเอาหมดอยู่เนี่ย มีแต่แนวอยากได้ มีแต่แนวอยาก ตอนนี้คันแม่นให้ลาวกินนั่น ลาวว่าสิกินหมดซุแนว แต่ว่ายายคิดว่าซื้อไปแล้วก็คือกินบ่หมดแน่นอนค่ะพี่น้อง เบิ่งเอาค่ะ เบิ่งเอา ตลาดเพิ่นก็บ่ได้ใหญ่ปานใดค่ะ เป็นตลาดแลง เป็นตลาดยางชุม ตะกี้แต่ก่อนยายลุงก็เคยเที่ยวเส้นทางนี้ มันเรื่องคือตั้งใจปฏิบัติเขาคนตามเนี่ย แม่ดึงเอาหางงัว ขนหางงัวไป นั่นนะ ตั้งนานตั้งแต่โดนๆ พุ้น บ่ทันใกล้ว่าสิเคิ่ง บ่ทันใกล้ว่าสิฮ้อมมื้อเดียวเดียว เรื่องหนูต้องใส่คนตามอีก บ่ให้ไปใส่ดอก บ่มีไผเห็นดอก อยู่เทิงรถพุ้น เหรอ แต่ว่าหนูสิได้ลงมาถ่ายรูปอยู่ เพราะว่ามีคนมาถามหนูหลายแล้ว อยู่วัดน่ะ มีเอฟซีหนูนำบ่นี่ มีแล้วเนาะ มีแต่รุ่นนี่เด้ สักไม้กองเกาะกองเกาะอะไร โอ้ย ธิดาประกาศหน้าฮักตัว ตื่นจักโมงมื้อเช้า ตี 4 โมงคือเก่า ตื่นมาเพื่อ ตื่นมาเฮ็ดหยัง ตื่นมาแล้วกลับไปนอน มันไม่เย็น ตื่นมา ไปถึงปุ๊บเราต้องลงไปกราบหลวงตาก่อนได้ไหม ใช่ครับ เจ๊สิมานั่งกับหนูไหม มาช่วยหนูทำผม ทำทั้งรถอ่ะ คือว่าสิไปเฮ็ดอยู่วัด เราไปรับ เราก็เข้าไปรับพี่ไอซ์ไง ให้พี่ไอซ์ทำช่วยก็ได้ จะไปรับพี่ไอซ์อยู่ ก็ไปด้วยกันนี่แหละ ขี่ตามหลังกันไป ไปมออุบลไปประมาณ 40 โลเลยบ่แม่ บ่ถึงบ่ ประมาณนั้น เรียนลัดไปอัน โอ้ บ่ลัดเด้อ โค้งหลาย บ่ลัดมันก็เป็นโค้ง มันอ้อมอยู่ แต่ว่าขับไปอันนี้มันโค้งมันหลายเนาะ เนี่ยมันเสาข้อเห็นข้อเห็น มันก็ไกล บ้านอีหยังนะพ่อ ลัดบ้านหยังนะ บ้านทุ่งเกษม บ้านทุ่งเกษม ลัดไปมออุบลมันใกล้ใช่ไหม แม่น จักโลคิดว่า เข้ามออุบลเลย บ่ถึง 10 โลอีจ้ะไป เหรอ ได้ ได้ แต่ว่าเลยบ้านไหนไป เลยบ้านบอนไปบ่ ทุ่งเกษมไปฮอดพุ้นบ่ เขาเลาะบ้านก้อน แถวอัน เลยอัน ก้าวหน้าไก่สด ก้าวหลังไก่เน่าไปพุ้นบ่ สวัสดีค่ะ สวัสดีทุกท่านด้วยนะคะ วันนี้เจอกับพวกเราสามคนนะคะ น้องไอซ์ศรีวิไล น้องธิดาลาวศรีวิไล แล้วก็ซีพีเอศรีวิไล น้องเคก็ว่ากันตัว อ๋อ น้องเคบ่ เออ น้องเค อ๋อ น้องเคก็ได้ค่ะ ที่ขบวนแห่วัดพระธาตุหนองบัวนะคะ ไปที่ทุ่งศรีเมืองงานแห่เทียนนะคะ เจอกันเด้อค่ะ นี่นะ แฟนๆ FC แฟนคลับทุกๆ ท่านเนาะ ทุกคนได้เห็นไปก็คือความเป็นตาฮักไหม ขนาดเฮาอายุส่ำนี้เฮายังแต่งหน้าแต่งตาบ่เป็น ข้อยนี่เป็นผู้หนึ่งที่บ่เคยแต่งหน้าแต่งตาและบ่ค่อยสนใจ แม้แต่น้ำมันผมข้อยก็ยังบ่ใส่ สบู่ข้อยก็ยังบ่ทาได้ บางครั้งอาบน้ำข้อยก็บ่ทา แต่ว่าน้องธิดาลาวอายุเพียงแต่ 12 ปี สามารถแต่งหน้าแต่งตาได้ แต่ว่าการจัดทรงผมก็อาจจะยังบ่เก่ง ก็ต้องได้อาศัยคนอื่นจัดให้ แต่งอยู่ทั้งที่พักยังบ่แล้ว เดินทางไปรับเอื้อยไอซ์ก็ยังแต่งไปอยู่ในรถเลย เอาแนวดัดขนตามาดัดไปดัดไป ผมก็ยังบ่ทันมัดเทื่อ ทุกคนเอ้ย ไปฮอดหน้างานก็คนที่จะจัดการให้ ก็น่าจะเป็นเอื้อยไอซ์นั่นแหละเนาะ เบิ่งแล้วก็รู้สึกตื่นตาตื่นใจ ตื่นเต้นไปนำเลยทุกคนเอ้ย ตื่นเต้นไปนำ ดีใจไปนำที่น้องธิดาลาวมีงาน ในฐานะที่เฮาเป็นผู้ติดตาม FC แฟนคลับน่ะ ช่วงใดที่น้องบ่มีงานนี่ พวกเจ้าเป็นทุกข์คือกันบ่ คิดเฮ็ดจั่งใดธิดาลาวจึงสิมีงานนำเขา เห็นคนอื่นขึ้นเวทีเยิบเยิบ ธิดาลาวลาวบ่ได้ขึ้นเวที บ่ได้ออกงาน ก็เป็นตาหลู่โตน และเป็นตาละอายใจแทน โอ้ เป็นตาอายเด้ น้องสิอายคนอื่นบ่ที่บ่มีงานนี่น่ะเนาะ คนอื่นละขึ้นเวทีใหญ่มีงานตลอดอยู่ เฮาก็คิดนำ ฮำนำได้ บ่ฮู้ว่าคนอื่นจะเป็นคือข้อยบ่ ข้อยเชื่อว่าเป็นคือกันแน่นอน เป็นคือกันแน่นอน เพราะชีวิตศิลปินมันต้องมีงาน มันต้องมีเวทีขึ้น ในเมื่อธิดาลาวบ่มีงาน บ่มีเวทีขึ้น FC แฟนคลับก็ทุกข์ใจนำพุ้นน่ะ ทุกข์ใจนำได้ทุกคน หลายคนเป็นคือกันกับข้อยบ่เนาะ เดี๋ยวรอท่าอีกบ่กี่เท่าใดชั่วโมงก็น่าจะไปถึงงานนั่นแหละเนาะ ขี้ร้ายก็ CPK ก็เอาลงเทื่อละเล็กเทื่อละน้อยมาให้เบิ่งแหน่ เทื่อละ 10-20 นาทีก็ยังดีกัน ความคืบหน้าเรื่องการไปแห่เทียนพรรษาครั้งนี้ก็ได้ เนาะ ก็หวังว่าจะเป็นแบบสั้นนะท่านผู้ชมเอ้ยเนาะ เอ้า คลิปนี้ก็สิบ่เว้าหลายยายห่างและฝากเอาไว้ส่ำนี้ก็แล้วกัน ขอคนละหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคยทุกคนเอ้ย ผู้ใดมีความคิดความเห็นอยากส่งข่าว อยากส่งกำลังแฮงใจไปให้ธิดาลาวในวันที่บ่มีพ่อผู้แม่เพิ่งยืนเคียงข้าง ก็สามารถส่งมาได้ทางใต้คอมเมนต์เนาะ สำหรับคลิปนี้ก็ขออำลาพาจากไปเพียงส่ำนี้ก็แล้วกันเด้อทุกคน สวัสดี